역시 라면엔 김치. 오늘 김치 공구 마지막 날. 요즘 라면 잘 안 먹는데 이 김치가 너무 맛있어서 라면이 계속 땡겨요. 배추부터 양념까지 다 맛있어요. 시원해서 김치로 해장까지 쌉 가능. 소주 안주로도 최고. 착한 가격. 오늘 공구 마지막 날이니 아직 구매 안 하신 분들 막차 타세요. 100% 환불 보장 제도. 자신 있어야지만 가능해요. 댓글 남겨주면 구매 링크 보내줄게요. 영상 녹화를 안 눌러서 담지는 못했지만 흰밥이랑 먹어도 최고임. 된장찌개랑 먹어도 최고. 수육은 당연한 말씀. 진짜 믿고 구매해봐요. 김앤찌 김치